އައިޝަތު ރާޔާ ޢަލީ. 2007 ވަނަ އަހަރު ޑިސެމްބަރު މަހު 30 ވަނަ ދުވަހު އުފަންވި އައިޝަތު ރާޔާ ޢަލީއަކީ ތާޖުއްދީން ސްކޫލް އެ ދަރިވަރަކަށްޓަކާ އަބަދުވެސް ފަޚުރުވެރިވާނޭ ނަމޫނާ ދަރިވަރެއް. ރާޔާއަކީ މި ސްކޫލުން ވިދާލި ވިދުންގަދަ މުތީއެއް. 2014 ވަނަ އަހަރު މި ސްކޫލް ގްރޭޑް އެކަކުން ޢިލްމީ ދަތުރަށް ފެށި ރާޔާ ޕްރައިމަރީ ތަޢުލީމާ ދަށު ސާނަވީއާ ސާނަވީ މަރުޙަލާ ނިންމާލީ ސްކޫލަށާ ރާޔާގެ ޢާއިލާއަށް ރީތި ނަން ހޯދާދީ ފަޚުރާ ޝަރަފްވެރިކަމާއެކު. މަދަރުސީ ޙަޔާތުގަ ރާޔާ ފާހަގަވެގެން ދިޔައީ ކިޔަމަންތެރި ނިޔަނެތި ދަރިވަރެއްގެ ގޮތުގަ. ހަމަ އެހެންމެ މި ދަރިވަރަކީ އުނގެނުމާ އިތުރު ހަރަކާތްތަކަށް ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ކުރިއަށް ދިޔަ ނަމޫނާ ދަރިވަރެއް. ސްކޫލްގެ އިސްވެރިންނާ މުދައްރިސުންނާ ދަރިވަރުންނަށް އިޙްތިރާމް ކުރުމުގަ މިސާލެއް ފަދަ ރާޔާއަކީ ކުދިންނާ ގުޅޭ ހިތްހެޔޮ އުފާވެރި މިޒާޖެއްގެ ކެރޭ ހީވާގި ދަރިވަރެއް. ރާޔާއަކީ ތާޖުއްދީން ސްކޫލުން ދަރިވަރުވި ލާމަސީލު ލީޑަރެއް. ރާޔާއަކީ ތާޖުއްދީން ސްކޫލުން ދަރިވަރުވި ލާމަސީލު ލީޑަރެއް. ގްރޭޑް ހަތަކުން ފެށިގެން މި ސްކޫލްގެ ސްޓޫޑެންޓް ލީޑަރސް ކައުންސިލްގެ މެމްބަރެއްގެ ގޮތުގަ ފެނިގެންދިޔަ ރާޔާއަކީ އެ އަހަރު ހިއުމަން ރައިޓްސް ކްލަބްގެ ނާއިބު ރައީސް. މި މަގާމުން ލީޑަރުންގެ ސަފުގައި ފައިތިލަ ސާބިތުކުރި ރާޔާއަކީ 2022، 2023 ވަނަ އަހަރު މި ސްކޫލްގެ އަދަބީ ޖަމިއްޔާގެ ރައީސް. އަދި 2023، 2024 ވަނަ އަހަރު ތާޖުއްދީން ސްކޫލްގެ ފަޚުރުވެރި ކެޕްޓަން. ރާޔާއަކީ ސްކޫލްގެ ގުރުއާން ކްލަބްގެ މެމްބަރެއްގެ އިތުރުން ކުޅަދާނަ ގާލް ގައިޑެއްގެ ގޮތުގަ ފާހަގަކޮށްލެވޭ ނުހަނު ހީވާގި ދަރިވަރެއް. ރާޔާއަކީ އޭނާގެ ގަދަ ހިތްވަރާ މިންނެތް މަސައްކަތުން ސްކޫލްގެ ނަން ރަން އަކުރުން ފަވާލަން ހިންމަތްކުރި ނަމޫނާ ދަރިވަރެއް. މައިންބަފައިންނާ މުޅި އާއިލާއަށް އުފަލާ ހިތްހަމަޖެހުން ގެނެސްދިނުމަށް ގަދައަޅާ މަސައްކަތްކުރި ދަރިއެއް. އޭގެ ނަތީޖާއެއްގެ ގޮތުން 2023، 2024 ވަނަ އަހަރު އައިޖީސީއެސްއީ، އެސްއެސްސީ އިމްތިޙާނުން ގަދަ 10އެއްގައި ހިމެނި ފަސްވަނަ ހާސިލްކޮށްފައިވޭ. ރާޔާގެ މި ފޮނި ކާމިޔާބީއަށް ނުހަނު ޖޯޝާއެކު އައްސަރިބަހާ ސާބަސް ކިޔަން. ރާޔާއަކީ ސްކޫލްގެ ފެންވަރުގައި، ގައުމީ ފެންވަރުގައި ދަރިވަރުންނަށް ހިންގާ އިތުރު ހަރަކާތްތަކުގައި ބައިވެރިވެ ރަން ވަނަތައް ހާސިލްކޮށްފައިވާ ދަރިވަރެއް. އެގޮތުން އިންޓަ ސްކޫލް ހޭންޑްބޯޅަ މުބާރާތާ، އިންޓަ ސްކޫލް ނެޓްބޯޅަ މުބާރާތާ، އިންޓަ ސްކޫލް ބެޑްމިންޓަން މުބާރާތާ، އިންޓަ ސްކޫލް ޤުރުއާން މުބާރާތާ، ގައުމީ ޅެން ހެދުމުގެ މުބާރާތާ، ގައުމީ މަޒުމޫނު ލިޔުމުގެ މުބާރާތާ، ގައުމީ ވާހަކަ ދެއްކުމުގެ މުބާރާތުގައި ބައިވެރިވެ ސްކޫލަށް ރީތި ނަން ހޯދާދީފައިވޭ. މީގެ އިތުރުން ގައުމީ ޤުރުއާން މުބާރާތާ، ފަލާޙް ޤުރުއާން މުބާރާތުގައި ވިދިވިދިގެން ރަން ވަނަތައް ހާސިލްކޮށް، ސްކޫލަށް ފަޚުރާ ޝަރަފް ހޯދާދީފައިވޭ. ރާޔާއަކީ ގައުމީ އެކި ކަންކަމުގައި ސްކޫލް ތަމްސީލް ކުރުމަށް އެންމެ ކުރީ ސަފުގައި ފައިތިލަ ސާބިތުކޮށްގެން ހުންނަ ދަރިވަރެއް. އެގޮތުން ނެޝަނަލް އެންވަޔަރަންމަންޓް ކޭމްޕާ، ޗައިލްޑް ރައިޓްސް ސިމްޕޯޒިއަމް ފަދަ ކޮންފަރެންސްތަކުގައި ބައިވެރިވެ ސްކޫލް ތަމްސީލްކޮށްފައިވޭ. ސްކޫލްގައި ބާއްވާ ކޮންމެ ހަރަކާތެއްގައިވެސް ރާޔާ ބައިވެރިވެފައިވަނީ ޖޯޝާ ފޯރީގަ. މިފަދަ ހަރަކާތްތަކުގެ ތެރޭގައި އިންޓަ ހައުސް މުބާރާތްތަކާ، އިންޓަ ކްލާސް މުބާރާތްތަކާ، ކްލަބް ހަރަކާތްތަކާ، ސްކޫލްގެ އަހަރީ ދުވަހުގެ ހަރަކާތްތަކާ، ފެއާތަކުގައި ބައިވެރިވެ އިސް ރޯލެއް އަދާކޮށްފައިވާކަން ފާހަގަކޮށްލަން. އުނގެނުމާ އިތުރު ހަރަކާތްތަކުން ސްކޫލަށް ރީތި ނަން ހޯދާދިން ރާޔާއަކީ ކާމިޔާބީއަށް ގަދައަޅާ މަސައްކަތްކުރި ދަރިވަރެއް. ރާޔާގެ ހިތްހެޔޮކަމާ، އިސްނެގުމާ، ކެރުންތެރިކަމާ ކަންކަމުގައި ބައިވެރިވުން ތާޖުއްދީން ސްކޫލުން ފާހަގަކޮށްލަނީ ނުހަނު ފަޚުރުވެރިކަމާއެކު. ތާޖުއްދީން ސްކޫލް އެދެނީ ރާޔާއަށް އިތުރު އަރުތައާ ފާގަތި ދުވަސްތަކެއް. އަމާން އޮމާން އުޖާލާ ކުރިމަގެއް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާޝާﷲ، ރާޔާއަކީ ވަރަށް މޮޅު ކުއްޖެއް. އަޅުގަނޑު ވަރަށް އުފާކުރަން ސްކޫލުގެ މޮޅު ތިން ދަރިވަރުން ތެރޭގަ ރާޔާ ހިމެނުނީތީވެ. ރާޔާއަކީ ވަރަށް ގިނަ މަސައްކަތް، ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާ ކުއްޖެއް. ރާޔާ މި ސްކޫލުގަ މަސައްކަތް ކުރިއިރުގަސް އެއްފަހަރާ ތިން ހަތަރު ކުޅިވަރު ކުޅެމުން، ގައިޑުގަ އުޅެމުން، ސްކޫލުގެ ކިޔެވުމަށް ވަރަށް ބޮޑަށް ވަގުތު ހޭދަކުރަމުން، ސްކޫލުގެ އެހެނިހެން ހަރަކާތްތަކުގަސް ހަމަ ވަރަށް ގިނަ މަސައްކަތް ކުރި، ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރި ކުއްޖެއް. ރާޔާ މިހާ ހިސާބަށް އެ އައީ، ރާޔާ އަމިއްލަ މަސައްކަތުން އަޅުގަނޑު ދަންނަވާނެ. ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެއްޗެއް ބުނެނުދެވޭ ވަރަށް ރާޔާ އަމިއްލަ ޓައިމް މެނޭޖްކޮށް، އަމިއްލަޔަށް އެކަންކަން އަމިއްލަޔަށް ދަނެގެން މަސައްކަތް ކުރި ކުއްޖެއް ރާޔާއަކީ. އަޅުގަނޑަށް ވެސް ހަމަ އުނދަގޫ ވާވަރަށް ރާޔާ އެބަހުރި މިކަމުގަ އުޅެފަ، މި ބުނި ކުޅިވަރާ އެއްކޮށް ކިޔަވަން. ދެން ވަރަށް ގިނަ ފަހަރު ބުނެވިފަ ހުންނާނެ ތިން ބައެއް ކަންތައްތައް ދޫކޮށްލަން ބޭނުން. އެކަމަކު ހަމަ ގަބޫލެއް ނުކުރާނެ، ހަމަ އެއްވެސް ކަމެއް ދޫނުކޮށް އެގޮތަށް ހިފެހެއްޓި. އެއްފަހަރާ މިސާލަކަށް ބެޑްމިންޓަން، ނެޓްބޯލް، ހޭންޑްބޯލް، އަނެއް ގައިޑު، ގައުމީ ވާހަކަ ދެއްކުމުން ވަރަށް މިހެން ގޮސް ހަމަ އެއްފަހަރާ ވަރަށް ގިނަ ކަންތައްތައް ހަމަ ދިޔައީ ކުރަމުން. ދެން ކިޔެވުމަށް ވެސް ހަމަ ވަގުތު ދިޔައީ ހުސްކުރަމުން. އެގޮތަށް މި ޓައިމް މެނޭޖް ކުރުމަކީ އޭނަ އަމިއްލަ ކުރި ކަމެއް. އެގޮތުން އަޅުގަނޑުމެންނަކަށް ނޫނޭ އޭތި ބުނެދެވުނީކީ. އަނެއް ހަމަ ރާޔާ އަމިއްލަ ކުރި ކަމެކޭ. އެހެންވީމަ އަސްލު ވަރަށް ވަރަށް އުފާވޭ މިއަދު މިހާ ހިސާބަށް ރާޔާއަށް އާދެވުނީތީވެ. ދެން އަޅުގަނޑު މިކަމުގަ ހަމަ ސްކޫލް މެނޭޖްމަންޓަށް ދަންނަވާނެ، ސްކޫލްގެ ޓީޗަރުންނާ މެނޭޖްމަންޓް ފަރާތުން ލިބުނު އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ އަސްލު މިވަރު ކާމިޔާބެއް ލިބޭނީ ޓީޗަރުންނާ އަދި މެނޭޖްމަންޓުން ހަމަ ވަރަށް ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްދިނީމަ ކޮށްދެވުނީތީވެ. އެ ހަމަ ރާޔާވެސް އެބަހުރި ވަރަށް ގިނަ ކަންތައްތައް އެގޮތުން ސްކޫލުގެ ރަނގަޅު ކަންތައްތަކުގެ ގޮތުގަ ހަމަ އަބަދުވެސް ބުނަމުން ހަމަ ވަރަށް ފާހަގަކުރާ ކަންތައްތަކެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާނެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މެނޭޖްމަންޓަށާ ހަމަ ހުރިހާ ޓީޗަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.